안녕하세요. 오랜만에 돌아온 신도령입니다. 제가 드디어 컴퓨터에 마인크래프트를 깔았습니다. 자, 제가 들어있는 곳은 하이픽셀 서버고요. 하이픽셀 서버 배드워즈 하는 곳입니다. 자, 오늘 해볼 것은 배드워즈 4대4입니다. 너무 빨리 죽으면 더블 한 판만 할 거예요. 일단 이 맵 잘해봅시다. T하고 I'm Defend 찾읍시다. 이따가 시작하면 기다립시다. 애들이 너무 안 들어서 기다리는 건 조금 스킵할게요. 20초 남았네. 이것도 스킵. 네, 시작합니다. 우진우진. 자, T하고 I'm D고 Defend. 전 독수리 타자여서 꽤 느립니다. I'm Defend 하니까 뭐 이거 돌칼 사주고 바로 엔드돌이랑 엔드스톤 그리고 혹시 모르는 분들을 위해 하나 알려드리겠습니다. 웅크려서 설치하면 여기 침대 위에 설치를 할 수가 있습니다. 네, 뭐 거의 다 아시겠지만 혹시 모르는 분들을 위해서 혹시 이것도 한다 자랑하는 거 절대 아닙니다. 제발 댓글에 욕하지 말아주세요. 뭐 인기 없어서 댓글을 거의 안 달겠지만 말이에요. 상대편인가? 상대편. 오케이. 이리와. 들어와. 우리 팀 잘한다. 엄마 하늘에서 저 참교육을 시켜줘야 하는데 제가 PVP를 한 달 전에 까서 또 못하거든요. 전에서 지금 블러쌓기 높이로 한다. 여덟 개 먹었으니까 여기다 두고 일단 철은 개인 플레이를 할 필요가 없지만 그래도 하는 게 좋겠죠. 죽였네? 아싸. 넌 아직도 그냥 못 이겼냐? 이 철들로 일단 바로 테라코타 2개 사고 2개를 사면 할 수 있습니다. 됐습니다. 32씩 이렇게 아예 색깔을 안 보이게 한다고 생각하시고 막으면 됩니다. 색깔을 안 보이게. 엔드도를 색깔을 안 보이게 하는 겁니다. 그리고 이 혹시 이렇게 배드워즈 이거 마인크래프트 컴퓨터에 까는 거 못하시는 분들을 컴퓨터가 아닌 핸드폰에 있는 배드워즈를 까면 돼요. 플레이스토어에다가 핸드폰 이거 그냥 배드워즈라고 검색하면 배드워즈를 하실 수 있어요. 앱을 깔아서. 저도 배드워즈가 너무너무 하고 싶어서 그걸로 조금 하다가 지금 이렇게 마인크래프트를 깔아서 컴퓨터에 하고 있습니다. 나는야 디펜드 하는 사람 철갑바번 입으면 아주 튼튼하지. 뭐냐 뚫고 맞고 테라코타 막아주시고 안 보이게 여기도 막아주면 철벽 방어 시스템 완성입니다. 와우. 자 이제 철갑밤은 입어주고 그 다음에 애들이 저거 4대4 애들 중에 한 팀만 남으면 다갑 입고 애들을 죽이러 가겠습니다. 화질을 왜 이렇게 안 주냐? 오케이. 난 철갑발을 사주시고 그 다음에 이거는 게임 플레이 할 필요 없으니까 넣어놓고 잠깐만 그 전에
혹시 모를 상황에 대비해서 사겠습니다. 곡괭이랑 도끼를 사는 게 좋을까요? 깼다. 풀려났네. 지금 저거 다이아 차지하려고 저런 짓이었구나. 잠깐만, 엔더펄 던진 것 같은, 아닌가? 왜 제가 엔더펄이라 하냐면요, 진주가 영어로 펄입니다. 엔더펄. 네 개면 레벨업 할 수 있는 게 아무것도 없기 때문에 잠깐만, 마이너 할 수 있나? 왜 이렇게 안 돼? 그건 아니고 마이너 할 수 있다. 오케이, 마이너 해주고 한 보고 올릴 걸 그랬나? 찾아갑시다. 어차피 잘 막아놨는데 에메랄드 하나 정도 먹어줘야죠. 지금 또 가위 들었냐? 헛. 오케이, 다갑을 입으러 빨리 에메랄드를 먹읍시다. 에메랄드를 먹어야 살 수가 있어요. 다갑을 입어야 된단 말이다. 오케이, 8개. 누구냐? 어떤 놈이야? 돌아갑시다. 빨리 튀어요. 그린팀이 블루팀을 죽이기 시작했네. 옐로우 팀을 좀 죽여줬으면 얼마나 좋으련만. 일단 다갑을 샀다. 투명화로 일단 쳐들어가는 게 낫겠죠. 자, 제가 이거 깐지 한 달밖에 안 됐지만 그나마 이건 좀 한단 말이에요. 자, 신났어. 그 다음에 배치를 좀 해봅시다. 이렇게 해주면 끝. 자, 귀찮게 하는 저 옐로우를 죽이러 가봅시다. 이런 거는 적들에게 절대로 보여주면 안 돼요. 그럼 비밀작전 수행 중이군. 이걸 알고 우리를 막으러 오기 때문입니다. 근데 쟤네는 활 실력이 꽤 되나 보네. 저 녀석들이 다 먹겠네. 그 녀석이 다리 좀 이어주면 그때 쳐들어가겠습니다. 에메랄드 다 쓸어갔네. 와, 감히 에메랄드를 먹어? 얘 떨어지면 그 다음에 들어갈게요. 부수면 더 좋고요. 다리가 됐어. 헐. 제가 아는 걸로는 저거 투명한 먹으면 저거 발이 이렇게 막 하는 게 뜨거든요. 그거 보고 지금 했나 보네요. 아이씨. 그나마 다갑이 누구야? 어떤 놈이야? 죽여. 어떤 녀석이야? 어딨어? 발이 보일 텐데. 발자국 보일 텐데. 어딨냐? 누가 죽였어? 어딨어? 어디서 터지고 있는 거니? 방금 트랩이 분명히 열렸는데. 배드 이거 니스터리 이거 뜨면 진짜 안 된다. 온다. 저기 있었네. Hey, come here. 리로리로리로리로리. 가까이 가면 점프해가지고 공격하는 그런 술법이거든요. 절대 속지 맙시다. 오케이, 제 다이아 먹었다. 자, 보급글 바래요. 딱딱. 근데 정말 바보라면 저 상태에서 우리한테 옵니다. 그냥 아무것도 모르고 게임 플레이 합시다. 망했다. 배터리 없다. 핸드폰으로 찍고 있는데 배터리가 없어. 쟤 갔다. 지옥으로 갔어. 그럼 빨리 다리 이어주시고요. 배터리 없는데. 빨리 끝내겠습니다. 블루팀은 터졌으니까 그린팀 괜찮 아닌가? 아니야, 안 괜찮아.
옐로우 팀은 지금 우리랑 싸우고 있으니까 아무 소식도 없는 그린 팀에 쳐들어가 보겠습니다. 그린 팀, 너희만 그렇게 쉬우면 안 되지. 안 돼. 절대로 안 돼. 너희들도 참 이렇게 시끄러워 잡아. 얼마나 힘든지. 오우씨, 또 떨어질 뻔했네. 이게 렉 때문에 그런 거거든요. 들어갑시다. 들어가봐요. 봤어. 오! 아, 맞네. 그냥 달릴 걸 그랬다. 에이씨. 괜히 했어. 와, 자원 너무 많네. 그렇다면 바로 사치 부려줍니다. 그린팀 저 녀석들을 제대로 혼내줘야 돼요. 우리 팀이 졌다. 우리 팀이 오케이 이겼다. 하이. 아, 꼈어. 블럭에 꼈다고. 야, 이건 아니야. 블럭에 꼈다고. 오케이. 팀킬. 예스. 팀킬 너무 좋아요. 아주 너무 좋아요. 아주 개꿀이에요. 그래서 다이아까지 먹고 적팀까지 한 명 죽이고 다이아까지 넣어주면 완벽 그 자체입니다. 아직도 이거 안 했네, 업그레이드를. 잠깐만, 이거 8개 필요하니까 다이아 빨리빨리 먹읍시다. 어차피 블루팀 다 죽었는데 블루팀 저거 들어가가지고 다이아를 좀 훔쳐 먹읍시다. 블루팀 근데 누가 다 죽였냐? 근데 쟤는 또 뭐하고 앉았어? 그린팀 쳐들어왔구나. Hey yo, come here. 죽었어. 너희들은 죽었어, 이 자식. 응, 가. 죽었나? 죽으셨구나. 아싸. 에메랄드 5개? 아, 너무 좋아요. 옐로우팀 죽여줘야 되겠다. 기억 속에 너너너너너 슬기로운 의사생활 랄랄랄랄랄랄라 몰라. 자, 요거 업그레이드 샵이고 여기는 TNT 사갈까요? 좀 부족하네. 자원을 좀 먹어줍시다. 쳐들어 왔다고. 지금 거치대에다가 설치해가지고 하고 있거든요. 그래서 지금 허리가 너무 아파요. 허리 구부리면서 해가지고. 그래도 유튜브를 성공하기 위해서 참고 하겠습니다. 여러분들을 위해. 오케이, 화양구 좋았고. 구. 라임 이상했나요? 이상했다면 죄송합니다. 봤나보다. 아닌가? 오케이, 안 봤다. 왜 이렇게 붙어있어 벌써? 아이씨, 망했다. 곧 있으면 풀린다. 튀어. 풀렸다. 쟤는 화를 좀 쏘나 보네요. 간다. 옐로우 팀, 우리 팀에 오지 마라. 미친 끈. 떨어지자. 어쩔 수 없다. 이건 떨어져야 돼요. 빨리 안 막으면 죽게 돼 있어요. 빨리 이거 보호하러 가야 되는데. 아이씨, 어떡해. 일단 맞고 돌칼 사주고 해준 다음에 쟤네 지금 길 끊어져 있잖아요.
좋은 생각이 났다. 와, 진짜 좋은 생각이다, 이거. 엔더 진주 산 다음에 투명화 먹고 바로 그걸로 들어가는 겁니다. 엔더 진주로 들어간다라는 뜻이죠. 투명화 먹고 엔더 진주 들어가기. 이런 거 진짜 대박적인 생각입니다. 투명화를 흡수한 다음에 그 다음에 바로 엔더 진주로 팍 들어가가지고 침대를 빡빡빡빡빡빡빡빡빡빡 캐버리는 아주 좋은 생각. 지금 엔더 진주가 3개, 4개, 2개, 6개만 먹으면 된다. 에메랄드. 바로 됐네. 아싸비야. 바로 들어가줍니다. 집으로 들어가 주세요. 캐캐캐캐 안 캐지네. 그럼 그냥 가. 오씨, 화살이 날라오네. 자, 제가 말했던 대로 투명화돌 일단 먹은 다음에 그 다음에 엔더 진주로 들어가야 됩니다. 하고 그 다음에 던지는 트로우형 이거 하나 해주고 넣고 자원들을 넣은 다음에 혹시 블럭이 필요할지도 모르잖아요. 그딴 거 필요 없어. 바로 그냥 가줍니다. 투명화 먹어주고 바로 엔더 진주로 아따 뿅. 다 버립니다. 버려야 돼요. 지금 배터리 몇 프로야? 아씨, 얼마 안 남았어. 빨리 해야 됩니다. 제발요, 여러분들 저를 도와주십시오. 제발 배터리가 안 딸게 해주세요. 배터리 제발 안 달아서 손인데. 그리고 쟤네 너무 철벽 보안이에요. 저거 어떻게 이겨 저거 옐로우 저거. 잉? 내가 생각했던 투명한 엔더 진주 전력도 안 통을 먹는데. 아이 진짜. 활들 너희 이렇게 왜 이렇게 많이 꽂혔어? 아이 진짜. 그냥 이렇게 쉽게 점프 해주면 되잖아. 점프. 아우 안 맞아. 메롱. 아씨 저 녀석들 죽고 싶어서 아주 그냥. 누구야? 어떤 녀석이야? 우와, 블럭 껴가지고 살았다. 와, 진짜 간 떨어지는 줄 알았어. 블럭에 껴서 살았다. 어떤 녀석이 쳐들어온 거야? 그리고 엔더 진주 쓴 것 같은데. 딱 맞춰서. 씨, 어려워. 빨리 끝내고 하겠습니다. 아씨, 또 들어왔어. 감히 너 따위가 죽어. 어딜 감히 지금 쳐들어오고 있어. 우리 같은 강적한테 지금 다갑입고 싹 다 으잉 하고 있는데 어딜 쳐들어와야. 그냥 으잉? 넌 또 뭐야? 활 맞아볼래? 이 자식아. 호잇! 아래쪽에 서가지고 좀 먹은 다음에 자식들이 지금 길을 이으려 했거든요. 저기를 쳐들어온다. 우리와 그린의 싸움적인 길 바로 뽀개고 오겠습니다. 저 블루팀 기지인데 왜? 와 진짜 이건 예상 못했다 솔직히.
안 되겠어요, 여러분. 지금 20분이 지나갔거든요. 이거 분량이 24분 그 정도 되면 바로 끊겠습니다. 알겠죠? (24분) 전에 제발 끝나길 바라며, 이거 30분 되면 바로 서든데스 진입해가지고 너 죽고 나 죽자 이러거든요. 어차피 옐로우랑 싸워봤자 우리가 100% 이기게 돼 있어요. 그리고 옐로우를 저거 먹는 걸 방어해야 돼요. 저놈들이 다갑 입으면 우리가 승산이 안 돼요. 쟤네들 싸움 잘 엄청 잘하니까. 와, 무슨 화염구를 진을 쳐놓냐 쟤네. 화염구 모음학. 호호 빠바바바바바바바바바바바바. 아이씨. 아, 찰팔 누가 죽었냐? 내가 죽었네? 에이, 저놈만 안 죽었어.